이렇게 캄캄한 곳에서 대체 뭘 어떻게 찾아요? 페이소가 봤을 때 그 작은 상어 몸에서 빛이 났다고 했으니까 차라리 완전히 어두우면 더 찾기 쉬울 수도 있어. 엄마나 세상에, 이게 웬일이야? 꼭 우주에 떠 있는 것 같아요. 이게 전부 다 심해어들이 만들어내는 빛이야. 이 중에 그 상어가 있을 수도 있어. 물살에 밀려갔으니까 멀리 가진 않았을 거야. 자, 나가서 찾아볼까? 하지만 조심해야 할 거야. 여긴 너무 어두워서 길을 잃기 쉬우니까 말이야. 모두 심해 잠수복을 입는다. 알겠어요, 대장. 실례합니다. 혹시 등이 있어 꼬마 상어인 줄 알았더니 아기였군요. 아기면 뭘 어쩔 건데? 여기 상어가 있으면 내가 강아지다. 너? 그냥 해파리였군. 와, 굉장히 밝은 게 아니네, 자기어였어. 어디로 간 거야, 꼬마 상어야? 난 어디로 온 거지? 길을 잃었나 봐요, 대장. 페이소예요, 대장. 어디 계세요? 아무도 안 들려? 너무 멀리 떨어져서 헬멧에 있는 무전기가 안 되나 봐. 헉! 혹시 꼬마 상어? 아니야, 저렇게 크지 않았어. 그리고 너무 밝아. 나한테 오고 있잖아. 나야, 페이소. 과지? 왜 거꾸로 헤엄쳐 다녀? 내가 거꾸로가 아니라 네가 거꾸로라고. 넌 지금 제정신이 아니구나. 가자, 페이소. 빨리 셸링턴하고 대장을 찾아야지. 하지만 아직 꼬마 상어는 못 찾았잖아. 페이소, 나도 별 괴물을 다 상상하고 찾아다녔지만 솔직히 말해서 현실보다는 상상일 때가 훨씬 더 많았어. 분명히 도움이 필요했다니까. 빨리 대장하고 셸링턴을 찾지 못하면 우리도 도움이 필요하게 될 거라고. 그렇겠다. 그럼 꼭 붙어 다니면서 넌 대장을, 난 꼬마 상어를 찾는 거야? 셜링턴, 과지나 페이소 여기 있어? 아니요, 여긴 심해어들 뿐이에요. 그 상어도 아직 못 찾았고요. 페이소, 과지, 들리면 대답해. 무전기가 작동을 안 하는군. 길을 잃은 게 틀림없어. 빨리 찾... 저게 뭐지? 같이 가요, 대장. 대장, 우리가 해냈어요. 그래, 해냈어. 이제 탐험선을 얼음에서 어떻게 빼내느냐가 문제인데 말이야. 얼음이 계속 움직이니까 정신이 하나도 없네. 어디로 가고 있는지도 모르겠어. 대장, 화재용 대장. 탐험선 2랑 통신이 완전히 끊겼어. 멀리 가진 않았을 테니까 계속 찾아봐. 아무리 찾아봐도 없다니까. 어디를 봐도 얼음뿐이지 탐험선 비슷한 것도 없다고. 무슨 소리지? 이건 대장이 연주하는 아코디언 소린데. 엄마나, 세상에. 대장 아코디언 소리가 아니라 범고래들 노래 소리잖아. 그래, 도움을 청해야겠다. 저기 봐, 저기 과지 아니야? 음악 소리가 들리길래 대장인 줄 알고 쫓아왔어요. 바나클 대장? 아까 돌아갔는데 아직 못 만난 거야? 네, 오다가 사고가 좀 있었어요. 탐험선이 거대한 얼음에 박혀서 지금 꼼짝 못하고 있대요. 걱정 마, 과지. 우리가 나서면 금세 찾을 수 있을 거야.
어떡해요? 얼음이 둘로 갈라지고 있어요. 페이소 뛰어. 자. 꼭 잡아. 자. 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 탐험선하고 떨어지면 안 돼. 다시 점프. 자. 페이소, 어서 내 등을 밟고 건너가. 자. 됐어요. 자. 자. 어쩌죠? 물속은 이제 더 찾아볼 데도 없어요. 그럼 스파이 점프를 해봐야겠군. 스파이 점프? 그게 뭔데요? 스파이 점프는 우리가 물 밖에 뭐가 있나 살펴볼 때 쓰는 기술이야. 자, 날 잘 봐, 과지. 범고래는 아니지만 나도 그 정도는 흉내낼 수 있어요. 정말 잘하는데 아주 훌륭해. 그런데 어쩌죠? 밖에도 탐험선 같은 건 없어요. 이번엔 모두 함께 해보자, 과지. 맞아, 언제든 힘을 합하는 게 중요해. 좋아요. 그럼 모두 다 함께 스파이 점. 찾았다. 저기 보여요. 대장하고 페이소예요. 드디어 찾았어요. 옥토넛, 과지 친구에게 정어리 떼를 찾아주고 과지를 안전하게 구출해내는 게 오늘 임무다. 나머진 가면서 설명하지. 드윅 탐험선 D로, 페이소 탐험선 E로. 네, 대장. 알겠어요, 대장. 대쉬, 옥토의 칠을 열어줘. 알겠어요, 대장. 과지, 옥토넛 떼가 왔어. 그래, 그렇게 부를 수도 있겠다. 머리는 좀 어때? 어지러워? 졸려? 손가락 몇 개 폈나 맞춰봐. 네 머리가 어떻게 된 거 아냐? 펭귄이 손가락이 어딨어? 다행이다. 심하게 다치진 않았네. 그래도 탐험선에서 내리면 진찰은 받아야 돼. 자, 이젠 내 차례지. 모두 고마워. 참 서로 인사해. 여긴 내 새 정어리 친구 디나야. 여긴 옥토넛 친구들. 모두 안녕. 나 때문에 괜히 미안해요. 그런 말 마라 디나. 도움을 주는 게 우리 옥토넛의 임무인걸. 과지, 정어리 떼가 어느 쪽으로 갔는지는 알지? 네 알아요. 저쪽이요. 하지만 벌써 엄청 멀리 갔을거려. 여긴 바나클 대장이다. 정어리 떼를 완전히 잃어버렸어. 혹시 다시 찾을 수 있는 특징 같은 게 있을까? 네, 있어요. 트림 소리가 나는 쪽으로 가보면 정어리들을 찾을 수 있을 거예요. 정어리들이 트림을 해? 그럼 당연하지. 정어리를 비롯해서 많은 물고기들이 물에 떠있기 위해 공기를 많이 마시기 때문에 아래쪽으로 내려가고 싶을 땐 트림으로 공기를 빼야 하거든. 대장, 수중 마이크를 작동시켜서 트림 소리가 나는지 잘 들어보세요. 대신 소리가 잘 들리게 모두 조용히 해야 돼요. 정어리들이 낮잠을 자진 않겠지. 맞아, 이건 바다 표범 코 고는 소리야. 이건 뭐지, 쉘링턴? 이건 개들이 짙게 부딪히는 소리고요. 이건 확실히 트림이군. 대시, 소리가 어디서 나는지 추적해봐. 알겠어요, 대장. 트림 소리가 나는 데는 산호초숲 근처예요. 당장 출발해야겠군. 이상 통신 끝. 디나, 친구들을 찾은 것 같아.
와, 정말 다행이다. 또 늦기 전에 어서 가봐. 하지만 널 두고 갈 순 없어, 과지. 난 괜찮을 거야. 옥터너 떼하고 같이 있으니까. 너도 어서 정어리 떼로 돌아가. 자, 얼른. 고마워, 과지. 널 알게 돼서 기뻐. 나도 디나 건강하게 잘 지내야 돼. 자, 그럼 출발할까? 트림 소리가 커지는 걸 보면 가까워진 게 분명해. 해마들도 트림을 한다는 얘기는 왜 안 한 거야, 쉘링턴? 트림을 하는 물고기들은 아주 많아요, 대장. 해마 트림 말고 정어리 트림을 따라왔어야죠. 다신 찾을 수 없을 만큼 멀리 가버렸으면 어쩌죠? 대장, 조금 다른 트림 소리가 바로 위에서 잡히고 있어요. 이번엔 정어리 떼가 틀림없어. 서둘러. 망원경이 작은 친구들로 꽉 찼어요. 이미 스파이 망원경도 작은 생물들의 편안한 집이 돼버린 거지. 알겠어요. 또 무슨 일이야? 아직도 부족해? 아, 잠깐만요. 이 스파이 망원경은 집안 대대로 내려오는 소중한 보물이지만 결심했어요. 장어 할아버지하고 작은 친구들한테 양보하기로요. 생각보단 꽤 괜찮은 녀석이로군. 계속 잘 지켜주세요. 그래, 그건 걱정 마. 그리고 아까 이런 미안했다. 자, 볼일 끝났으면 어서 가봐. 그래서 꿈에도 그리던 우리 집안의 보물 황금 스파이 망원경을 그냥 포기한 거야. 그 안에 사는 작은 친구들 때문에 가져올 수가 없었어. 야옹. 과지 옳은 결정을 한 거야. 대신 칼리코잭 난파선에 가봤다고 자랑할 수 있잖아. 그리고 내가 아주 멋진 기념품도 하나 챙겨왔어. 어때? 바다 탐험대 옥토너 집합. 바지. 페이소. 쉘링턴. 대시! 잉글릭! 과지 바다 탐험대 옥토너 보고. 시작. 심해 사는 먹장어. 맞아. 하지만 앞이 안 보이죠. 맞아. 겁을 먹으면 점액질 발사. 만나면 조심 또 조심. 고맙다 하면 한양동이. 맞아. 한 번 시작하면 절대 멈출 수 없죠. 스타. 먹장어. 탐험보고. 오늘도 임무 완수. 옥토너 탐험대 탐임무까지 시연. 제군들 이쪽이야. 대장, 옥토포드에 침입자가 있어요. 정원 쪽으로 향하고 있군. 대시, 어서 옥토 경보를 울려. 옥토너 전원 정원으로. 우리 해초가 사라졌어요. 누가 해초를 가져갔을까요? 누가 가져갔든지 흔적을 남기지 않았을까? 맞아요. 여기 처음 보는 발자국이 있어요. 여기도 흔적이 있어. 질척하고 미끈한 소금? 그리고 긴 꼬리 자국도 남겨져 있군. 통풍구로 이어져 있는 걸로 봐서 몰래 이 정원까지 들어온 다음 해초를 훔쳐서 다시 나간 거야. 그나저나 내일 해초 축제는 어떡하죠? 아까 부엌에 가져다 놨던 해초가 좀 있어. 축제를 열 정도는 될 거야. 그럼 지금은 그 해초를 지키는 일에 최선을 다해야겠군. 그건 저한테 맡기세요, 대장. 어떤 도둑이 와도 해초에 발가락 하나 못 대게 제가 잘 지킬 테니까요. 오, 세상에 정말 맛있었어요. 맞아요. 평생 그러나 제군들은 모르겠지만 난 그 해초 생각만 해도 또 배가 고파지는군. 빨간 해초 간식 어때?
야옹! 해초가 사라졌어. 또 미끄덩한 소금. 아하! 이 과자한테 딱 걸렸어. 아무도 없어? 누가 나 좀 도와줘. 뭐가 꼬리를 잡았어요? 힘이 더 필요해. 어? 빨리 달아나자. 같이 가요. 트윅, 옥토 해치를 열어줘. 옥토넛, 해초 도둑을 쫓는다. 근데 누군 줄 알고요. 우린 해초 도둑들이 어떻게 생겼는지도 모르잖아요. 꼬리밖에 못 봤어요. 모두 머리를 합해야겠군. 우리가 알고 있는 게 뭐가 있지? 하나가 아니었다는 건 알아요. 발자국이 여러 개 있었거든요. 그리고 이번에도 바닥에 미끈거리는 소금이 떨어져 있었어요, 대장. 거기다 꼬리가 아주 길었다면 대시 사진에 있던 이구아나와 딱 들어맞는군. 하지만 이구아나일 리가 없어요. 이구아나는 바다에서 헤엄치지 않잖아요. 그렇지? 아니야, 잠깐만. 이구아나, 갈라파고스 제도, 사라진 해초? 알았다. 바다 이구아나 짓이었어. 바다 이구아나? 그랬구나. 바다 이구아나는 갈라파고스 제도에서만 볼 수 있는 아주 특별하고 희귀한 이구아나야. 왜냐하면 이구아나 중에 유일하게 바다에서 헤엄칠 수 있고 제일 좋아하는 음식이 바로 해초거든. 옥토 잠망경 작동. 여기엔 바다표범이 한 마리도 없어. 며칠이나 찾았는데 대체 왜 나타나질 않는 거죠? 내일 다시 찾아보기로 하고 오늘은 모두 일찍 자는 게 좋겠다. 왜요? 어디 아프세요? 천만에 기분 최고야. 그리고 내 몸 좀 봐. 윤기가 졸졸 흐르는 게 새털이 끝내줘. 드디어 털갈이가 끝났나 보네요. 와, 진짜 축하드려요. 가슴 먹죽이. 미안. 넘어뜨리려던 건 아닌데. 아, 이 정도는 괜찮아요. 해변에 가서 친구들하고 놀 생각을 하니 너무 좋아서 내가 흥분했나 봐. 그게 아직 아저씨가 살던 해변을 못 찾았어요. 못 찾았다고? 지금쯤 모두 털갈이를 끝내고 잠에서 깨 신나게 놀고 있을 텐데. 나만 여기서 이게 뭐야? 곧 찾을 테니까 걱정하지 마세요. 그리고 찾는 동안 옥토포드에서 더 재밌게 놀면 되잖아요. 정말이야? 해변에서처럼 여기서도 놀 수 있다고? 친구들하고 노는 것처럼? 그럼요, 물론이죠. 신나게 노는 방도 따로 있는 거려. 자, 그럼 내가 제일 좋아하는 놀이부터 시작하지. 팔씨름. 팔씨름이요? 그래, 바다표범들은 팔씨름을 좋아하거든. 한 손 대 한 손? 네, 좋아요. 한 손 대 한 손. 좋아, 그럼 난 한 손, 넌 두 손. 셋하면 시작이다. 하나, 둘, 셋. 정말 미안해, 페이소. 내가 얼마나 센지 가끔 잊어버려. 아, 걱정 마세요. 전 멀쩡해요. 하지만 다른 놀이가 좋긴 하겠어요.
그럼 어디 보자. 달리기 어때? 달리기 좋아요. 그럼 우리 복도로 가요. 내가 조금 더 늦게 출발할게. 고마워요. 자, 준비. 또! 걱정 마세요. 전 멀쩡해요. 아저씨. 조심해. 노!